నమస్తే, మీరు చూస్తుంది తెలుగు రైతుబడి. నా పేరు రాజేందర్ రెడ్డి. ఈరోజు మనం కడక్నాథ్ కోళ్లు పెంచుతున్న ఒక రైతు వద్ద ఉన్నాం. కేవలం 12 అడుగుల వెడల్పు 12 అడుగుల పొడవులో అతి తక్కువ ఖర్చుతో షెడ్ వేసుకొని కేవలం 18,000 రూపాయల ఖర్చుతో షెడ్ వేసుకొని అందులో 100 కడక్నాథ్ కోడి పిల్లలు తెచ్చి పెంచుతున్నారు. ఇప్పుడు దాదాపు 5 నెలలుగా పెంచుతున్నారు. ప్రస్తుతం ఆ రైతు వద్దనే ఉన్నాం. వారితో మాట్లాడదాం. ఈ కడక్నాథ్ కోడి పిల్లలు ఎక్కడి నుంచి తెచ్చుకున్నారు, దీనికోసం ఎంత ఖర్చు పెట్టుకున్నారు, వాళ్ళు ఏదో ప్రభుత్వ స్కీమ్లో దీన్ని తీసుకున్నారని తెలిసింది. దాంట్లో తీసుకున్నప్పుడు రైతుకి ఏమైనా ఖర్చు అయిందా, లేదంటే ప్రభుత్వ పథకాలు ఏ విధంగా అర్హులను ఎంపిక చేశారు, ఇంకెవరికైనా కొత్త వాళ్ళు తీసుకోవాలని కూడా దానికి ఏ విధమైన మార్గదర్శకాలు ఉన్నాయి అనే విషయాన్ని కూడా అడిగి తెలుసుకుందాం. మనం ఈ రైతు ఏర్పాటు చేసుకున్న ఈ షెడ్ వచ్చేసి కేవలం వాళ్ళ ఇంటి పైన ఏర్పాటు చేసుకున్నారు. ఇది ఇంకా ప్రత్యేకమైన విషయంగా చెప్పుకోవాలి. ఎందుకంటే చాలామంది కోళ్ళ షెడ్ వచ్చేసి వ్యవసాయ భూముల్లోనో లేదా ఖాళీ స్థలాల్లోనో షెడ్లు ఏర్పాటు చేసుకుంటారు. కానీ ఈ రైతు ఒక పల్లెటూరులో పూర్తిగా ఇంటి పైన 4 అరల స్లాబ్ ఇల్లు ఇది, దానిపైన ఒక గది పరిమాణంలో ఈ షెడ్ ఏర్పాటు చేసుకోవడం అనేది చాలా ఆసక్తికరమైన అంశం. ఎందుకంటే కోళ్ళు పెంచడానికి ప్లేస్ లేదు, లేదంటే ఖాళీ స్థలం లేక ఇబ్బంది పడుతున్న వాళ్ళకు ఇది ఒక మంచి పరిష్కార మార్గంగా కనిపించింది. కాబట్టి దీన్ని తెలుసుకుందాం. ఈ షెడ్కు ఎంత ఖర్చు అయింది, ఇంటిపైన ఏర్పాటు చేసుకోవాలన్న ఆలోచన ఎందుకు వచ్చిందని పూర్తి స్థాయి సమాచారం మనం రైతు కోట సైదులు గారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. మనతో పాటు రైతు కోట సైదులు గారు ఉన్నారు. ప్రస్తుతం మనం ఉన్న ఈ ఊరు నీలాయగూడెం గ్రామం, త్రిపురారం మండలం, నల్లగొండ జిల్లా పరిధిలో ఉంది. వీళ్ళ మిద్దెపైనే తక్కువ స్పేస్లో ఒక గది పరిమాణంలో ఒక షెడ్ వేసుకొని ఆ షెడ్లో కడక్నాథ్ కోళ్ళు పెంచుతున్నారు. గత 5 నెలలుగా కోళ్ళు పెంచుతున్నారు. ఇప్పటికే కొన్ని కోళ్లను విక్రయించారని కూడా చెప్పారు. అసలు మొత్తం ఎన్ని కోళ్ళు పెంచుతున్నారు, దీనికోసం ఎంత ఖర్చు చేసుకున్నారు, లేదంటే ఏదైనా ప్రభుత్వ స్కీమ్లో దీన్ని తీసుకున్నారా, ఏంటి అనే పూర్తి స్థాయి సమాచారం మనం సైదులు గారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే అండి. నమస్తే సార్. మీరు అంటే ఈ కోళ్ళు పెంచడం ఇది ఫస్ట్ టైమా, ఇంతకుముందు కోళ్ళు పెంచిన అనుభవం ఏమైనా ఉన్నదా? అంటే ఇంతకుముందు అంటే మేము అప్పుడు గత 10 సంవత్సరాల సంది పెంచుతూనే ఉండండి. దాన్ని మళ్ళీ ఇప్పుడు ఈ మధ్యలో బంద్ చేసినాము. ఇప్పుడు మళ్ళీ నేను ఈ కంపసాగర్ కృషి విజ్ఞాన కేంద్రం ద్వారా ఆర్య ప్రాజెక్ట్ అనేది ఒకటి వాళ్ళు పెట్టారు. దానికి మేము 4-5 రోజులు ట్రైనింగ్ పోయినాం. దాని ద్వారా మేము ఈ ప్రాజెక్ట్ అనేది వాళ్ళు మాకు ఇవ్వటం జరిగింది. ఏంటంటే ఒక రైతు ఓన్లీ నీకు ఒక వరి పొలం కాకుండా ఒక కోళ్ళు, ఒక గొర్రెలు, గేదెలు, ఇట్లా వర్మి కంపోస్ట్, ఇట్లా ఒక 5-6 రకాలుగా ఆదాయాన్ని రైతు సమకూర్చుకోవటం వల్ల దానివల్ల కొంచెం రైతు ఎంతో కొంత నికర ఆదాయం సంపాదించుకుంటాడు. దానికోసం అని ప్రతిదాన్ని మనం మార్కెట్లో కొనాలంటే ఈరోజు చాలా రేట్లు పెరిగినాయి. దానికోసం మనం రైతులు ఇట్లా మనం ఒక 4-5 రైతులకి ఇట్లా మన ఆర్య ప్రాజెక్ట్ కింద వాళ్ళ కంపల్సరీ ఇవ్వటం వల్ల ఈ రైతులు చూసి మన ప్రతి ఒక్క రైతు ఇదే విధానాన్ని అవలంబిస్తారని వీళ్ళు ఈ ప్రాజెక్ట్ పెట్టడం అనేది జరిగింది. కృషి విజ్ఞాన కేంద్రం కంపల్సరీ వాళ్ళు గవర్నమెంట్ సైడ్ నుంచి వాళ్ళు పెడితే మీరు దాంట్లో భాగంగా మీరు ఒక లబ్ధిదారుగా మీకు ఎంపిక చేసి మీకు ఇది ఇచ్చినారు. అవునండి. మీకు అంటే ఏం ఖర్చు పడలేదు? ఖర్చు ఏం పడలేదు. మొత్తం ఖర్చు అంతా ప్రభుత్వమే భరించి ఏర్పాటు చేసింది. ఎన్ని యూనిట్లు ఇచ్చినారు మొత్తం? ఇట్లా మొత్తం ఒక మీటింగ్ కు ఒక 30-40 మంది వచ్చారు. అందులో ఒక 5 రైతుల్ని సెలెక్ట్ చేశారు. అందులో అదైనా కానీ ఇప్పుడు ఓసీ, బీసీ అట్లా రకరకాలుగా కేటగిరీగా చేసి ఏ రైతు ఏ విధంగా దీనికి అప్రూవల్ అవుతాడో ఆయన రైతుని చూసి వాళ్ళు ఎంపిక చేసి ఇవ్వడం జరిగింది. నీలగూడ నుంచి మేము ఇద్దరం ఎంపిక అయినామండి. దీన్ని ఈ రేకుల షెడ్డుని ఈ కోళ్ళని మిద్దె మీదనే అంటే మీ స్లాబ్ పైననే పెంచాలనే ఆలోచన ఎందుకు వచ్చింది మీకు అసలు? అయితే నాకండి ఇప్పుడు ఇంట్లో ఒక 3 గుంటల స్థలం ఉంది. 3 గుంటల స్థలంలో నాకు ఇల్లు పక్కన షెడ్ ఉంది, రేకుల షెడ్ ఉంది. ఖాళీ స్థలం అనేది నాకు లేదు. పక్కన వేరే ఒక 2-3 గుంటలు ఉంది. కానీ దానికి మనకు రక్షణ బాగా ఉండదని మన ఊరు బయట ఉంది. దానికి కోళ్ళు, దానికి పాములు, పిల్లులు అయ్యి వస్తాయి. రక్షణ లేదు. అంటే నేను మా కేవీకే కంపసాగర్ రెడ్డి గారిని అప్పుడు ఇప్పుడు ఆరిఫ్ ఖాన్ సార్ అని అతనుండు, ఆరిఫ్ ఖాన్. అయితే సార్ నాకు ఇట్లా రక్షణ అయితే లేదు, మరి నాకు స్థలం లేదు, మరి నేనేం చేయాలి సార్, నాకు మిద్దె మీద ఒక ప్లేస్ అయితే ఉంది సార్, మరి మీరు ఇస్తానంటే దాని మీద వేసుకుంటా అన్న సార్ వచ్చి చూసిపోయింది. ఇంకో భరత్ సారు, మన ఆరిఫ్ ఖాన్ సార్ ఇద్దరు వచ్చి చూసి చెక్ చేసి, సరే నువ్వు దీని మీద వేసుకో, నీకు రక్షణ ఉంటుంది, మంచి గాలి వెలుతురు అనేది బాగా వస్తుంది, వేసుకో అని చెప్పేసారు. వాళ్ళు చెప్పడం వల్ల నేను దీని మీద షెడ్డు ఒక ఎటు పట్టిన చుట్టూ 12 ఫీట్ల ఎడల్పు 12 ఫీట్ల పొడవులో
ఈ షెడ్ అనేది నిర్మించడం జరిగింది. అంటే దీనికి షెడ్కి అయ్యే ఖర్చు మీరు పెట్టుకున్నారా, గవర్నమెంట్ ఇచ్చిందా? ఈ షెడ్కు గవర్నమెంట్ వాళ్ళే ఇచ్చారు సార్, కృషి విజ్ఞాన కేంద్రం వాళ్ళే ఇచ్చారు. సుమారుగా ఎంత ఖర్చు అయ్యి ఉండొచ్చు ఈ షెడ్ వేసుకోవడానికి? ఈ షెడ్ వేసుకుంటే మినిమం ఒక 17 నుంచి 18,000 అయిద్దని వాళ్ళ అంచనా. అంటే ఎన్ని రేకులు పట్టినాయి మొత్తం మీకు? మనకు మొత్తం ఒక 4 రేకులు పెట్టినాయి సార్. 4 పొడుగు రేకులు పట్టినాయి. 4 పొడుగు రేకులు పెట్టినాయి. అంటే ఒక 14-15 ఫీట్ల పొడుగు ఉంటాయా రేకులు? అంటే 14 ఫీట్లు ఉంటాయి సార్. 14-15 ఫీట్లు ఉండే రేకులు దాదాపు ఒక 3.5 ఫీట్ల వెడల్పుతోటి 4 రేకులు పెట్టినాయి. దాని తర్వాత పోల్స్ ఒక 4 పోల్సులు, మధ్యలో ఒక 2 పోల్సులు, 6 పోల్సులు, మళ్ళీ జాలి చుట్టూ జాలి, మళ్ళీ ఒక గేటు పెట్టుకున్నారు. కింద ఒక 3 వరుసలు సిమెంట్ ఇటుక పెట్టినాం. ఈ మొత్తం కట్టుబడి ఖర్చుతోటి కలుపుకుంటే 17 నుంచి 18,000 వరకు అవుతుంది. కాకపోతే మీరు మాత్రం ఏం ఖర్చు పెట్టారు? కృషి విజ్ఞాన కేంద్రం వాళ్ళు కట్టించారు. ఎన్ని కోడి పిల్లలు ఇచ్చినారు వాళ్ళు? 100 కోడి పిల్లలు ఇచ్చారు సార్. ఒక్కో పిల్లకు 80 రూపాయల ఖర్చు అయింది అని చెప్పారు సార్. గవర్నమెంట్ మేమేమి ఇవ్వలే. అంటే 18,000 రూపాయలు పెట్టి షెడ్ వేయించినారు వాళ్ళే. గవర్నమెంట్ ఒక 8,000 రూపాయలు పిల్లలు ఇచ్చారు. మళ్ళీ ఒక కింట దానా ఇచ్చారు వాళ్ళే. కోళ్ళని సాదుకోవడానికి మొక్కజొన్న పొట్టు ఫీడు ఒక క్వింటాల్ ఎంత ఉంటుంది మామూలు క్వింటాల్ ధర? 21 2,100 రూపాయలు దానికి అవుతుంది. 8,000 రూపాయలు అంటే 10,000 రూపాయలు కోళ్ళకైతే కోడి పిల్లలకు దానికి ఇచ్చారు. ప్లస్ ఈ 18,000 ఇచ్చినారు. దీంట్లో ప్రాజెక్టులో అంటే ఈ ప్రాజెక్ట్ లో మాకు ఒక 5 గొర్రె పిల్లలు ఇచ్చారు. ఎంత ఏజ్ ఉన్న గొర్రె పిల్లలు? ఒక దాదాపు ఒక 4 మంత్ గొర్రె పిల్లలు. 4 నెలలు మార్కెట్ లో మనం కొనుగోలు చేయాలంటే ఒకటి అది 5,000 వరకు ఉంటుంది సార్. 5 ఇచ్చారు. 28,000. దాని తర్వాత ఒక 32,000 రూపాయల చాప్ కట్టర్ అనేది ఇచ్చారు సార్. గడ్డి కట్ చేసేది మనం డైరెక్ట్ ఇప్పుడు మనం గొర్రెలకి వేయచ్చు, బర్రెలకి వేయచ్చు. దాన్ని మళ్ళీ మన కోడి పిల్లలకి కూడా వాడుకోవచ్చు. దాన్ని వేసుకోవచ్చు. అదొక 32,000, ఇదొక 28,000, 60,000, అదొక 25,000, 85,000 రూపాయలు. మొత్తం 85,000 రూపాయలు. ఒక 12,000 రూపాయలు నీకు వర్మి కంపోస్ట్ షెడ్ అనేది ఇచ్చారు సార్. అది ఇచ్చింది. సుమారు 1,00,000 రూపాయల విలువైన యూనిట్ మీకు గవర్నమెంట్ ఇచ్చింది. ఇట్లా ఒక 5 లబ్ధిదారులను ఎంపిక చేసి వాళ్ళందరికీ అంటే సార్ ఇప్పుడు ఈ వర్మి కంపోస్ట్ ఏమో చాలా 60, 70, 100 దాకా ఇచ్చారు. ఓన్లీ మాకు గొర్రె పిల్లలు, తర్వాతకి కడకనాథ కోడి పిల్లలు, షెడ్డు, ఇప్పుడు గడ్డి కట్ చేసే మిషన్, వీటి వరకే ఒక ఈ 4 రకాలే 5 మాత్రం ఇచ్చారు. వర్మీ కంపోస్ట్ యూనిట్లనే కొంత ఎక్కువ మందికి ఇచ్చారు. అది మనం కేవీకేకు సంబంధించిన భారత్ కుమార్ సార్ని కానీ, ఆరిఫ్ ఖాన్ సార్ని కానీ అడిగి మరిన్ని వివరాలు తెలుసుకుందాం. ఇంకా వాళ్ళు అంటే ఎట్లా ఎంపిక చేస్తారు. అయితే మీరు ఇప్పుడు ఎన్ని నెలల నుంచి కోడి పిల్లల్ని పెంచుతున్నారు ఇక్కడ? మేము సార్ ఇది డిసెంబర్ 25 నుంచి పెంచుతున్నాం సార్. ఇప్పటికి మాకు 5 నెలలు అయింది. ఈ 5 నెలల్లో మనకి ఇప్పుడు ఒక్కొక్కటి కేజీ బాబు, కేజీ 100 వరకు పెరగడం జరిగింది. ఎన్ని రోజుల వయసు ఉన్న పిల్లని ఇచ్చారు మీకు వాళ్ళు? ఒక 30 రోజుల పిల్ల ఇచ్చారు సార్. 30 రోజుల పిల్ల. ఇప్పుడు మీరు ఒక 150 రోజులు పెంచారు. 150 రోజులు పెంచారు. అంటే ఇప్పుడు ఒక 180 రోజుల వయసు, కేజీ వరకు బరువు దొరుకుతుంది. ఇప్పటి వరకు 100 కోడి పిల్లలు ఇచ్చారు కదా మీకు? అవును సార్. అంతకు ముందు మీకు అసలు కడకనాథ్ కోళ్ళ గురించి తెలుసా? అంటే మామూలుగా టీవీలలో వాటిలో చూస్తున్నాం కానీ దాని గురించి మాకు అసలు ఏం తెలియదు సార్. నాటుకోళ్ళ గురించి తెలుసు. నాటుకోళ్ళ మా ఇళ్ళలో పెరిగే నాటుకోళ్ళ గురించి తెలుసు. కడకనాథ్ కోళ్ళ గురించి అసలు తెలియదు. మార్కెట్ ఎక్కడ ఉంటుంది అని చెప్పారు వాళ్ళు? చెప్పారా మరి మార్కెట్ ఎట్లా చేసుకోవాలి ఏందని? మార్కెట్ అంటే దీన్ని మనం వాళ్ళు దాన్ని ఏం చెప్పలేదు సార్. అంటే ఫస్ట్ మీరు పెంచిరి పెద్ద అయిన తర్వాతకి మళ్ళీ మార్కెట్ తర్వాత చూద్దామని అన్నారు సార్. ఇప్పుడు మరి మీరు ఎట్లా అమ్ముతున్నారు ఈ కోడి పిల్లల్ని? ఇప్పుడు ఇది కేజీ 800 నుంచి 700 వరకు అమ్ముతున్నాం సార్. 700 నుంచి 800 కడకనాథ్ కోడి అంతా కూడా నల్లగా ఉన్నాయి. మొత్తం కడకనాథేనా? ఒరిజినల్ కడకనాథ్? ఒరిజినల్ కడకనాథ్ సార్. మళ్ళీ ఒక గుడ్డు వచ్చేసి 20 రూపాయల వరకు అమ్ముతున్నాం సార్. కోడిగుడ్లు కూడా 20 రూపాయలు. ఎన్ని నెలల నుంచి కోడిగుడ్లు పెడుతున్నాయి మామూలుగా? ఇప్పుడు ఒక 10 డేస్ నుంచి పెడుతున్నాయి సార్. 10 రోజులు. అయితే ఇప్పుడు ఇంకా అలా ఉన్నాయి ఒక 50-60 రోజు ఒక 30-40 గుడ్లు రావాలి. కానీ ఇప్పుడు వాతావరణం మొత్తం వేడి బాగుంది. ఎండాకాలం వేడి బాగుంది కాబట్టి 20 రోజుల తర్వాతకి కొంచెం వాతావరణం మొత్తం కూల్ అవుతుంది. ఆ కూల్ అవటం వల్ల కొంచెం ఎక్కువ గుడ్లు పెడతాయని మాకు ఒక 2-3 రోజులు వాతావరణం డైలీ కూల్ ఉండి కొంచెం అప్పుడు 5-6 గంటల నుంచి 10 గంటల వరకు పెట్టినాయి. మళ్ళీ వాతావరణం వేడి పెరిగేసరికి కొంచెం తగ్గిపోయింది. ఇప్పుడు మొత్తం మీకు 100 కోడి పిల్లలు ఇచ్చినారు కదా, 100 కోడి పిల్లలు బతికినాయి, కొన్ని చనిపోయినాయి. అంటే నేను 100కు 95 పిల్లలు బతికించాను సార్. ఒక 5 పిల్లల వరకే పోయినాయి. 5 పిల్లలు చనిపోయినాయి. 95 కోళ్ళు పెద్దగా. అందులో ఎన్ని పుంజులు ఉంటాయి, ఎన్ని పెట్టెలు ఉంటాయి? దాదాపు ఒక 60 వరకు పెట్టెలు ఉంటాయి, ఒక 40 వరకు పుంజులు ఉంటాయి. 60 వరకు పెట్టెలు ఇచ్చారు, 40 వరకు పుంజులు ఉంటాయి.
ఇప్పుడు మళ్ళీ ఈ కోడి గుడ్లు కూడా మీకు ఇప్పుడు ఈ మధ్యలోనే స్టార్ట్ అయినాయి, అమ్ముతున్నాను అన్నారు 20 రూపాయలు. ఎవరు కొనుక్కోపోతున్నారు కోడిగుడ్లు? అంటే ఊళ్ళో వాళ్ళు తెలిసిన రైతులు తీసుకుపోయి మేము మా కోళ్ళ ఇప్పుడు మేము ఒక కోడి కొనాలంటే 600 నుంచి 700 నుంచి 800 అవుతుంది. నాటుకో అదే కడకనాథ్ కోడు 700 నుంచి 800 అవుతుంది కేజీ. అదే మేము 20 రూపాయలు పెడితే మాకు ఒక గుడ్డు వస్తుంది. ఒక 5-10 గుడ్లు తీసుకున్నా కానీ 10 గుడ్లు తీసుకుంటే 200 అవుతుంది. ఈ 200కు మాకు ఒక 7 పిల్లలు కోడి చేసినా కానీ తక్కువ రేట్లో అయిపోతుందని వాళ్ళు ఆ రకంగా కొంతమంది సరే నాటుకోళ్ళకి వేసి పిల్లలు చేసుకుంటారు. నాటుకోళ్ళకి గుడ్లను పొదిగించుకుంటే మళ్ళీ కడకనాథ్ కోడి పిల్లలు అట్లా పొదిగిస్తున్నారా? మేము అంటే ఇప్పుడే స్టార్టింగ్ అయింది కాబట్టి మేము అట్లే, లేకపోతే మేము భవిష్యత్తులో మిషన్ తెచ్చుకోవాలని ఉంది సార్ మాకు. మనం సాధారణ 5 నెలలు అయింది. 5 నెలలకు నాకు దానా ఖర్చు ఒక 5,000 అయింది. మామూలుగా మందులు అయ్యి ఒక 2,000 7,000 అయింది. మనకి ఏ పని చేయకున్నా కానీ మన 7,000 నుంచి 10,000 రూపాయల ఆదా ఖర్చు ఒకటి అవుతుంది. 10,000 ఖర్చు పోయినా కానీ మనకి 50 నుంచి 60,000 మిగులుతుంది ఒక 5 నెలలకు. అంటే యావరేజ్గా మనకు నెలకు 10,000 మిగులుతుంది. అందుకని నేను ఇంకా ఈ మామూలుగా మనం కోడికి పొదిగేయటం అంటే కొద్దిగా ఇబ్బంది అవుతుంది. దాన్ని మనం ఒక 400-500 గుడ్లు ఇంక్యుబేటర్ని తెచ్చి పిల్లలు చేసి పొదిగించుకొని దాన్ని పెద్ద చేసి అమ్ముదామని, ఈ బిజినెస్ చేసుకుందామని నేను దీన్ని ఆలోచనలో ఉన్నా. అంటే ప్రభుత్వం ఇచ్చిన సహకారంతో మీకు ఇంకా దీన్ని కొంచెం పెద్దగా చేసుకోవాలని ఆలోచన వస్తుంది. అయితే ఇప్పుడు మీరు చెప్పినారు 5,000 రూపాయలు దానా ఖర్చు వచ్చిందని 5 నెలలకు. అవును. అంటే రోజు ఎన్నిసార్లు వేసుకుంటారు దానా? మీరు రోజు 2 సార్లు వేస్తాం సార్. ఉదయం ఒక పూట, సాయంత్రం ఒక పూట. ఎంత వేస్తారు వేసినప్పుడు? ఉదయం ఒక 2 కేజీలు, సాయంత్రం ఒక 2 కేజీలు. మొక్కజొన్న పొట్టైనా ఇంకా వేరే ఇంకేమైనా వేస్తారా? మొక్కజొన్న పిట్టు? మొక్కజొన్న పిట్టు, దాంతోపాటు మన వడ్లు. వరి మాకు ఒక 5 ఎకరాల పొలం ఉందండి. అందులో మనం ఒక 5 ఎకరాలు నేను వడ్లు సీడ్ కంపెనీకి పంపుతా. సీడ్ కంపెనీ, కార్బన్ సీడ్ కంపెనీ, దాంట్లో వాళ్ళు సీడ్ రిజెక్షన్ అని కొద్ది గట్టి తాలు అనేది వస్తుంది. ఏరిన ధాన్యాన్ని మనం తీసుకొచ్చి మనం బయట అమ్మాలంటే వాళ్ళు 4 రూపాయలు 5 రూపాయలు అంటారు. అదే మనం దానా ఖర్చు 10 రూపాయలు, మొక్కజొన్న 11 రూపాయల వరకు కేజీ పడుతుంది. ఆ దానాన్ని కొంచెం తక్కువ చేసుకోవడం కోసం మనం వేస్టేజ్ అయిన వడ్లని తీసుకొచ్చి మన కోడి పిల్లలకి వేసుకోవడం జరుగుతుంది. అట్లా రోజుకు 2 సార్లు దానా వేసుకుంటారు? అవునండి. వాటర్ ఎన్నిసార్లు? వాటర్ ఒక 4 సార్లు, 4 నుంచి 5 సార్లు పడుతుంది. అంటే మనకు పిల్లలు ఎక్కువ ఉన్నాయి, అది ఇప్పుడు ఎండ వేడి ఎక్కువ ఉంది కాబట్టి అని ఇప్పుడు రోజు 4-5 సార్లు 4 సార్లు పెడతాం మినిమం. 4 సార్లు మినిమం వాటర్ పెట్టుకుంటాం. 2 సార్లు దానా వేసుకుంటాం. ఇంకేం పని ఉంటుంది దీంట్లో రోజు మీకు? ఇంకా మాకు ఏం పని ఉండదండి. మాకు అసలు పని ఉండదు. మేము వ్యవసాయం చేసుకుంటున్నాం కాబట్టి వ్యవసాయానికి తోడుగా ఇది మనం ఒక వ్యవసాయం చేస్తే ఒక ఎకరానికి 10,000 మిగులుతున్నాయి. అదేవిధంగా మనం ఒక నెల కోడి పిల్లలు చేస్తే 10,000 వస్తున్నాయి. మరి 6 నెలలు చదివిన దానికి నెల చదివిన చాలా తేడా ఉంది కాబట్టి నాకు వ్యవసాయంతో పాటు ఈ కోళ్ళు చదువుకుంటున్నది అనేది చాలా సంతోషంగా ఉంది. ఇప్పుడు మీరు 100 కోడి పిల్లలు ఒకవేళ ప్రభుత్వ సహకారం లేదు, మీరే సొంతంగా కొనుక్కొచ్చుకుంటే 8,000 రూపాయలు కోడి పిల్లలకు అయ్యేది. ఎక్కడ దొరుకుతాయని చెప్పారు సార్? మరి అడ్రస్ అనేది నేను తీసుకోలేదు సార్, మనకు అవసరం రాలేదు, తీసుకోలేదు. ఒకవేళ అడ్రస్ వాళ్ళ దగ్గర అయితే ఉంది, కావాలంటే మీరు కొనుక్కోవాలి ఎక్స్ట్రా అనుకుంటారు. మీరు ఇప్పుడు చాలా తక్కువ స్పేస్ వేసుకున్నారు కదా, 12 అడుగుల వెడల్పు 12 అడుగుల పొడవు షెడ్. అందులోనే మధ్యలో మళ్ళీ మీ ఇంటికి మీరు వినియోగించుకునే వాటర్ ట్యాంక్ కూడా ఉన్నది, 4 ఫీట్ల వెడల్పు గుణాలతో వేసుకున్నది. మళ్ళీ స్పేస్ సరిపోతుందా మరి 100 కోడి పిల్లలకు? 100 కోడి పిల్లలు అంటే చిన్నప్పుడు అంటే ఒక 200 పిల్లల వరకు చదువుకోవచ్చు. కానీ ఇప్పుడు ఒక 5 నెలలు అయ్యేసరికి వాటిని ఇప్పుడు తక్కువ చేసుకోవాలంటే మనం మార్కెట్లో బిజినెస్ చేసుకోవాలి. మినిమం అంటే స్పేస్ పెంచుకోవాలి. సరిపోతుంది. అదే 200 ఫస్ట్ వేసుకుంటే మాత్రం తర్వాత మళ్ళీ వాటిని సపరేట్ చేసుకోవాలి. కొంచెం ఎక్కువ ప్లేస్ పెట్టుకోవాలి. అవును. ఇప్పుడు అన్ని కూడా దాదాపు కేజీ బరువుకు వచ్చినాయా? సుమారు కేజీ బరువుకు కేజీ 100 వచ్చినాయి సార్. ఎన్ని కోళ్ళు అమ్మారు ఇప్పటికి మీరు? మేము ఇప్పటికి ఒక 10 కోళ్ళ వరకు అమ్మినాం. 10 కోళ్ళు. ఎవరు తీసుకెళ్లారు మీ కానుంచి ఆ కోళ్ళని? అంటే ఇప్పుడు తెలిసి ఇప్పుడు వాళ్ళు టీవీలలో అక్కడిక్కడ చూసిన వాళ్ళు, నేను నా సెల్లుల ఫోటోలు తీసి కోళ్ళ ఫోటో తీసిన, కోడి గుడ్డు ఫోటో తీసిన, దాన్ని నా స్టేటస్ వాట్సాప్ స్టేటస్లో పెట్టిన, దాన్ని నా నెంబర్ వాళ్ళ దగ్గర ఉన్న రైతులు చూసుకొని వాళ్ళు తీసుకోవడం జరిగింది. చుట్టుపక్కల గ్రామాల రైతులు తెలిసిన వాళ్ళు తీసుకోవడం జరిగింది. ఎట్లా కేజీ అమ్మారు మీరు? కేజీ 700 వరకు అమ్మినామండి. 700 రూపాయలు సుమారు అంత చెప్పారు. 700 నుంచి 800 వరకు రూపాయలు. ఇప్పుడు మరి ఇవన్నీ అమ్మాలంటే అంత పెద్ద మార్కెట్ ఉందా? మరి అంత అవకాశం ఉందా? అంటే ఇప్పుడు ఇది మార్కెట్ అనేది ఒకేసారి రాదండి, నిదానంగా వస్తుంది. మనకు ఇప్పుడు మార్కెట్ తడుకోవాల్సిన పని లేదు. ఏంటంటే మన ఇప్పుడు ఈ 1 కేజీ ఉన్నాయి, దీన్ని 2 కేజీల వరకు చేసుకోవచ్చు. అంటే మనం నిదానంగా వచ్చినప్పుడల్లా, వాళ్ళు రైతు కావాలని వచ్చినప్పుడల్లా నిదానంగా ఇంకా 3-4 నెలల వరకు అమ్ముకోవచ్చు. ఏంటంటే అదే బాయిలర్ కోడి అవుతుంది అనుకో, నీకు 45 రోజులకే అమ్మాలి. ఏంటంటే లేకపోతే దాన ఖర్చు ఎక్కువ పడి వాటి వల్ల దానికి లాభ నష్టాలు అనేవి ఉంటాయి. దీనికి ఆ విధమైన లాభ నష్టాలు అనేది ఏమీ లేదు.
మీకు ఇది మంచిగా అనిపిస్తుంది. రేపటిసారి మీరు ఇప్పుడు ప్రభుత్వం సహకారంతో షెడ్ వేసుకున్నారు, కోడి పిల్లలు తెచ్చుకున్నారు. రేపు ఒకవేళ ప్రభుత్వం ఆ స్కీమ్ లేదు, మీకు కోడి పిల్లలు ఇయ్యలేమని అన్నారు అనుకోండి, అప్పుడు కూడా మీరు వేసుకుంటారా? మళ్ళీ వాళ్ళు ఇయ్యలేదు అన్నా కానీ మాకు దీంట్లో ఇప్పుడు అనుభవం వచ్చింది కాబట్టి మేము వేసుకోగలుగుతాం. మీరు వేసుకోవాలి. ఆల్రెడీ షెడ్ ఉన్నది, మీకు షెడ్ ఉంది. మళ్ళీ 100 కోడి పిల్లలు తెచ్చుకుంటే ఒక 8,000 ఒకవేళ సార్ మీరు చెప్పినట్టు 100 కోడి పిల్లలు నేను తెచ్చుకోకున్నా కానీ నా దగ్గర 100 కోళ్ళు ఉన్నాయి కాబట్టి ఆ ఎగ్స్నే నేను కోళ్ళ ధర పొదిగటము, లేదా నాటు పిల్లలు వేసి పొదిగించుకోవడం, ఇంక్యుబేటర్ తెచ్చుకోవటం. ఇంక్యుబేటర్ ఇప్పుడు 1500 కట్టి ఇంక్యుబేటర్ వస్తుంది. అసలు ఇంక్యుబేటర్ ఒక 1500 పెట్టి తెచ్చుకున్నా కానీ మనకి ఇప్పుడు గుడ్లు 100-200-300 పెడతాయి కాబట్టి అయ్యే గుడ్లు వేసుకున్నా కానీ మనం ఇంట్లోకైనా చదువుకోవచ్చు, అడిగిన రైతులకు ఇవ్వచ్చు. కోడి పిల్లలు ఇవ్వచ్చు, కోళ్ళు కూడా మీరు మళ్ళీ చదువుకోవచ్చు. కోడి గుడ్లు అమ్ముతున్నారు ఇప్పుడు. కోడి పిల్లలు చేస్తే కోడి పిల్లలు అమ్మొచ్చు, కోళ్ళను కూడా అమ్ముకోవచ్చు. అన్ని రకాలుగా ఆదాయం. దీంట్లో ప్రతి ఒక్కటి ఏదైనా తీసేసే మార్గమే లేదు. మీకు గవర్నమెంట్ ఈ కోళ్ళతో పాటు 5 గొర్రె పిల్లలు కూడా ఇచ్చింది అన్నారు కదా? అవునండి. అవి కూడా మంచిగా పెద్ద అయినాయి. మరి ఇప్పుడు అవి మంచిగా పెద్ద అయ్యి మననే ఒక నెల కింద అమ్మినామండి. మాకు వాళ్ళు ఇచ్చి ఇప్పటికి ఒక 6 నెలలు అయిందండి. అప్పుడే మనకు ఒక 8-9 కేజీలు ఉంది కాబట్టి మళ్ళీ మాకు ఒక 4 కేజీలు కాగానే మేము అమ్మటం జరిగింది. 14-15 కేజీల బరువుకి వచ్చినాక అమ్మేసి. ఎట్లా మీరు ఒక గొర్రె పిల్ల అంటే మాకు ఇచ్చే వాళ్ళు ఆడయండి. అయితే మేము అవి ఆడ అమ్మేసి ఒకటి ఒక 8,000 వరకు అమ్మేసి మళ్ళీ దాన్ని మగై తీసుకొచ్చి మేము ఆడై సాదాలంటే మాకు కొద్దిగా ఇబ్బంది అవుతుంది. అదే మగై అయింది అనుకోండి, మన ఆడై సాతేనేమో కొద్దిగా టైం ఎక్కువ పడుతుంది. అదే పొట్టేళ్ళు అయితేనేమో తక్కువ టైంలో ఎక్కువ బరువు దూకుతాయి. ఆ పని చేద్దామని ఇంటి తీసేసిన త్వరలో ఐగడ తెచ్చేస్తామండి. ఇంకా తేవాలని ఆలోచన. ఇవైతే 5 ఎంబులు 40,000 రూపాయలకు అమ్మేసుకున్నారు. గవర్నమెంట్ నుంచి అయితే మీకు ఫ్రీగానే ఇచ్చారు. 25,000 రూపాయల విలువైన గొర్రె పిల్లలు ఇచ్చారు. మీరు ఒక 3,000 లాభం చూసుకుని అమ్మేసుకుంటే ఒక 4 నెలలు పెంచిరా. 4 నెలలు పెంచారు. కానీ మరి వాటిని షెడ్లో పెంచిరా ఇట్లానే, లేదంటే బయట ఇట్లే షెడ్లో? అంటే షెడ్ వేసినాం కానీ షెడ్లో పెంచలేకపోయినాం. ఎట్లా అంటే మనం అప్పుడు వాళ్ళు ఇచ్చిన టయానికి మనకు సొప్ప అనేది ఏది లేదు. సరే అక్కడి నుంచి గడ్డి అయిన వాటికి ముందు ప్లాన్ చేసుకుని ఒక 6 నెలల ముందు గడ్డి సొప్ప అనేది చల్లుకోవాలి. తర్వాతకి మనం వరాల గడ్డి అంటే ఉందిలే కానీ ఆ సొప్ప మనకు వాళ్ళు ఇచ్చిన టయానికి మన వరి పొలాలు నాటు మీద ఉన్నాయి. అప్పుడు మనం ఏం చేయలేకపోయినాం. అందుకని మనం రోజు ఉదయం సాయంత్రం పొలం చుట్టూ తిప్పుకొని వచ్చి మళ్ళీ దొడ్లో తోలుకునేదండి. వీటితో పోలిస్తే వాటికి కొంచెం రిస్క్ ఎక్కువ, చాలా రిస్క్ ఉందండి. అందుకని అవి మనం 10 గొర్రె పిల్లలు చాలిన దానికన్నా ఈ 200-300 పిల్లలైనా కానీ ఒక 500 పిల్లలైనా మెయింటెనెన్స్ చేసుకోవచ్చు, మనుషులైనా చూసుకోవచ్చు. ఇప్పుడు మనము అదే గొర్రె పిల్లలు చదువుకోవాలంటే ఒక 1/2 ఎకరం సొప్ప వేసుకున్నాం అనుకో, సొప్ప వేసుకుంటే మనం ఒక 15-20 గొర్రె పిల్లలు పెట్టుకుంటే దాంట్లో గట్ట మస్తు ఆదాయం ఉందండి. ఒక నెలకు ఒక 2 కేజీల వరకు పెరిగేటట్టుంది. అవి పెంచుకుంటే అవి కాదా? ఇప్పుడు మీరు ఇందులో ఇందాక ఒక మాట చెప్పినారు, 2,000 రూపాయలు మందులకు ఖర్చు అయినాయి అంటారు. మందులు ఏం మందులు ఎందుకు వేసుకోవాల్సి వచ్చింది అంటే సార్ దీనికి వ్యాక్సిన్ వేయాల్సి వచ్చింది. అది వ్యాక్సిన్ ఒక 4 సార్లు వేసినాము. తర్వాతకి వీటికి బలం మందు, టెట్రాసైక్లిన్, అది మన హార్ట్కి సంబంధించిన మందులు, అంటే ఏం రాకుండా మంచిగా బతకడానికి నట్టల మందు అనేది ముందు జాగ్రత్తగా అన్ని ఇవ్వడం జరిగింది. ఎవరు వేస్తారు? వెటర్నరీ వాళ్ళు వచ్చారా? మీరే? అంటే మా అబ్బాయి మేమే ఇచ్చేది. కోడికి ఇంజెక్షన్ ఇచ్చుకున్నారా లేకపోతే వాటర్లో కలిపి? వాటర్లో కలిపి ఇచ్చేవి ఉన్నాయండి. మళ్ళీ ఒకరోజు వాటర్లో పోసేది ఉంది, మళ్ళీ తర్వాతకి ఇంజెక్షన్ వేసేది ఉన్నాయండి. మీరే నేర్చుకొని మీరే చేసుకుంటాం. ఇది మీకైతే మంచిగా అనిపించింది. ఒకవేళ ఎవరైనా ప్రభుత్వ సహకారం లేదు అంటే ఆ స్కీమ్ లేదు, అందరికీ సాధ్యం అవునండి, ఇట్లా రేకుల షెడ్ వేసుకొని పెంచుకుంటే మంచిగా ఉంటుందా? ఒక 200 కోడి పిల్లలు ఇట్లా 200 కోడి పిల్లలు వేసుకోవాలి, చాలా మంచిగా ఉంది సార్. ఇప్పుడు మార్కెట్లో నీకు బాయిలేరు కోడి కన్నా నాటు కోడికి ఉన్న డిమాండ్ బాయిలేరు కోడికి లేదు. అది కాక మనం ఇది ఇప్పుడు ఒకేసారి అమ్మాల్సిన పని లేదు. మనం అమ్ముడు కేజీ కాంచి అమ్ముడు పెడితే 2 కేజీన్నర అయిన వరకైనా ఉంచుకోవచ్చు. ఎన్ని కేజీలు ఉన్నా మనకు లాస్ తెలియదు, లాభమే తప్ప లాస్ లేదు. కాబట్టి ప్రతి ఒక్క రైతు దీన్ని పెంచుకోవాలని నా ఆలోచన. ఓకే, ఇది కోటా సైదులు గారు చెప్తున్నది. ఈ రైతుకు వీళ్ళ గ్రామానికి పక్కనే ఉన్నటువంటి కృషి విజ్ఞాన కేంద్రం కంపాసాగరం త్రిపురారం మండలంలోని విజ్ఞాన కేంద్రం ఉంది. అయితే వాళ్ళు కొంతమంది రైతులను ఎంపిక చేసి కేవలం వ్యవసాయమే కాదు, వ్యవసాయ ఆధారిత చిన్న పరిశ్రమలు అంటే రైతుకు ఉండే ఖాళీ స్థలాల్లో పెంచుకోవడం వల్ల కోళ్ళు అయితేనేది, తర్వాత అట్లాగే వీళ్ళకి 5 గొర్రె పిల్లలు కూడా ఇచ్చారు. ఈ కోళ్ళ షెడ్ కూడా గవర్నమెంట్ ఖర్చుతో వేయించింది. సుమారు 18,000 రూపాయల వరకు ఖర్చు అవుతుండొచ్చు అనేది రైతు అంచనా. దాంతోపాటు ఇందులో 100 కడక్నాథ్ కోడి పిల్లలను కూడా ప్రభుత్వం వీళ్ళకు ఇచ్చింది. ఈ 100 కడక్నాథ్ కోడి పిల్లల ఖరీదు బయట ఒకవేళ కొనుగోలు చేయాలంటే సుమారు 8,000 రూపాయల వరకు దానికి ఖర్చు అయ్యే అవకాశం ఉంటుందని రైతు చెప్తున్నారు. అయితే ఈ రైతుకు మాత్రం పూర్తి స్థాయిలో ఉచితంగా ప్రభుత్వమే ఆర్య పథకంలో భాగంగా కంపాసాగరం
కృషి విజ్ఞాన కేంద్రంలో నుంచి వీళ్ళు తీసుకున్నారు. దీంట్లో భాగంగా ఈ కోడి పిల్లలతో పాటు 5 గొర్రె పిల్లలు, అలాగే 30,000 రూపాయల కంటే ఎక్కువ విలువ చేసే ఒక చాఫ్ కట్టర్ గడ్డి కత్తిరించుకోవడం కోసం ఇచ్చారు. దాంతోపాటు ఒక వర్మీ కంపోస్ట్ యూనిట్ కూడా వీళ్ళకు ఇవ్వడం జరిగింది. అయితే ఎవరైనా రైతులు ఈ విధంగా చేసుకుంటే మాత్రం మంచి ఆదాయం తీసుకోవడానికి అవకాశం ఉంది. ఒకవేళ ప్రభుత్వ స్కీమ్ ఉన్నా లేకపోయినా ఖచ్చితంగా మనము ఈ వీడియో తర్వాత నెక్స్ట్ రాబోయే వీడియోలో కృషి విజ్ఞాన కేంద్రం కంపసాగరంలో ఇంతకుముందు సైదుల్ గారు చెప్పినటువంటి ఆఫీసర్స్ ఎవరైతే ఉన్నారో వాళ్ళని ఖచ్చితంగా కలుద్దాం. ఆరిఫ్ ఖాన్ అండ్ భరత్ గారు వాళ్ళని కూడా కలిసి ఈ స్కీమ్ ఎవరెవరికి అందుబాటులో ఉంటుంది, వాళ్ళు ఎవరు అర్హులు అవుతారు, దీనికి ఇప్పుడు ప్రస్తుతానికి ఉందా లేదా, ఇతర ప్రాంతాల్లో వాళ్ళు ఎవరైనా ఈ వీడియో చూస్తున్న వాళ్ళు దీని గురించి సమాచారం తెలుసుకోవాలంటే వాళ్ళు ఎవరిని ఆ ప్రాంతాల్లో ఎవరిని సంప్రదించాల్సి ఉంటుందనే విషయాన్ని కూడా మనం పూర్తి స్థాయిలో వివరించే ప్రయత్నం చేద్దాం. సొంతంగా ఎవరైనా రైతులు మీదనే అంటే తనకున్న 4 గదుల స్లాబ్ ఇల్లు పైన ఒక అర్రా స్పేస్లో, ఒక గది స్పేస్లో కేవలం 12 అడుగుల వెడల్పు 12 అడుగుల పొడవులో రేకుల షెడ్ వేశారు. అది తక్కువ ఖర్చుతో వేసుకున్నారు. అందులోనే మళ్ళీ వాటర్ ట్యాంక్ కూడా ఉంది. వాటర్ ట్యాంక్ ఉండడం కూడా ఒక రకంగా ప్లస్ అని రైతు చెప్పారు. వీడియోలో నేను అడగడం మర్చిపోయాను, కానీ ఎందుకంటే వాటర్ ట్యాంక్ ఉన్న దాని కిందకి కోళ్ళు ఎండ ఎక్కువగా ఉన్నప్పుడు దాని కిందకి వెళ్ళడం వల్ల చలువుగా ఫీల్ అవుతున్నాయి. కొన్ని కోళ్ళు దాని కింద కూడా వెళ్ళి సేదతీరడానికి కూడా పనికొస్తుంది అనేది ఇంతకుముందు రైతు నాతో వివరించారు. అయితే ఈ విధంగా ఏర్పాటు చేసుకుంటే కేవలం 18-20 రూపాయలు షెడ్ వేసుకోవచ్చు. 8,000 రూపాయలు కోడి పిల్లలకు ఖర్చు చేసుకున్నట్లయితే ఒక 5 నెలలు పెంచడం కోసం 5,000 రూపాయలు దానా ఖర్చు, ఒక 2,000 రూపాయలు మందులు అంటే ముందస్తు జాగ్రత్తగా వాటికి వివిధ రకాల రోగాలు రాకుండా సంరక్షించుకోవడం కోసం ఏర్పాటు చేసుకోవచ్చు. 8,000 ప్లస్ ఈ యొక్క 5,000 దానాకు 13,000, 2,000 రూపాయల మందులు 15,000 రూపాయలు, 20,000 రూపాయలు ఒకసారి మాత్రమే ఖర్చు అవుతుంది. షెడ్ వేసుకుంటే దాదాపు ఒక 35,000 రూపాయల వరకు ఖర్చు చేసుకున్నట్లయితే అందులోంచి 20 కోడి పిల్లలు బతకలేదు, వేరే వాతావరణ పరిస్థితుల వల్ల చనిపోయాయి అనుకున్న 80 కోళ్ళు బతికి 80 కేజీల బరువు తూగినప్పటికీ ఒక 600 రూపాయలు వేసుకున్నా కూడా 50,000 రూపాయల ఆదాయం తీసుకోవడానికి మాత్రం అవకాశం ఉంటుంది. తొలి బ్యాచ్లో 15,000 రూపాయలు, 5 నెలలు పెంచితే ఒక 15,000 రూపాయల వరకు ఆదాయం తీసుకోవచ్చు. ఒకవేళ కోళ్లను ఎక్కువ బరువు తూగే వరకు ఉంచుకోగలిగితే కేజీ-బావు, కేజీన్నర, 2 కేజీలు తీసుకోగలిగితే ఇంకా ఎక్కువ ఆదాయం పొందడానికి కూడా అవకాశం ఉంటుంది. ఇంట్లోనే పెంచుకోవడం వల్ల ఎక్కువ పని కూడా చేసుకోవాల్సిన అవసరం లేదు. కేవలం ఉదయం ఒక 2 సార్లు, ఉదయం ఒకసారి, సాయంత్రం ఒకసారి దానా వేసుకోవడం, ఒక 2 సార్లు, మొత్తంగా 4 సార్లు నీళ్లు పోసుకోవడం వంటి పనులు పర్యవేక్షించుకోవాల్సి ఉంటుంది అని చెప్పారు. అలాగే షెడ్డుని క్లీన్ చేసుకోవడానికి ఒక 15-20 రోజులకు ఒకసారి అందులో పడ్డటువంటి వేస్టేజ్ ఏదైనా ఉంటే దాన్ని ఒక 15-20 రోజులకు ఒకసారి షెడ్ని క్లీన్ చేసుకుంటే సరిపోతుందని కోట సైదుల్ గారు ఇంతకుముందు వివరించారు. కాబట్టి ఎవరైనా రైతులు ఈ విధంగా చేసుకొని అదనపు ఆదాయం అంటే చేస్తున్న వ్యవసాయ పనుల్లో వ్యవసాయం ద్వారా 6 నెలలకు లేదా ఏడాదికి సంవత్సరంలో ఒకసారి 2 సార్లు మాత్రమే ఆదాయం పొందడానికి అవకాశం ఉంటుంది. కాబట్టి ఇలాంటి ఏర్పాటు చేసుకుంటే నిత్యం ఆదాయం ఎంతో కొంత కుటుంబ ఖర్చులు వెళ్ళడానికి కూడా అవకాశం ఉంటుందనే విషయాన్ని గమనించాలని తెలుగు రైతు బడి సూచిస్తుంది. ఎవరైనా సాగు చేసే ముందు ఇప్పటికే చేస్తున్న వాళ్ళు, కోళ్లను పెంచుతున్న వాళ్ళని వెళ్ళండి, వాళ్ళని కలవండి, వాళ్ళ అనుభవాన్ని తెలుసుకోండి, ఆ తర్వాత మాత్రమే ఈ ఫీల్డ్లోకి రావాలని సూచిస్తుంది. మరొక వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.